বেইল বাজের 12টা। ও বাতেশা, বাতেশা। কিতা অইছে? ও হুনো। চিল্লাইয়া বাড়ি মাথা তুললিছো কেনে? চিল্লাইমু না নি? তুমার গুণধর ফুয়া এখনো ঘুম থাকি কিতা উঠছইন না নি? হে? ও মাইজি, মাইজি গো, আমি নানি গো মাইজি, আর তুমার কথা নবাই তুই যাও না গো মাই, বিচার করো। আমি গো মাই, আর নবাই তুই যাও না। আমি বলা গেলাম বলে গো মাই। এই, হট, হট, হট। ইয়াল্লা, আজা করে লাগা না, গাইও না রে বাবা। আজা করে লাগা না, কইতাম কিতারে? ও আসিমর মা, সূর্য আইজ কুন বায়দি উঠছে? সূর্য না, তুমি কিতা বাচ্চা নি? সূর্য কুন বায় উঠে, তুমি চিনো না নি? ও ফুত, তুমি অত সুন্দর করি মাতো কেনে? আর আজকে অলা বুঝদার অইলায় কিলা? আমি নানি গো মাই, কাইল রাইত ভালা অই গেছি গো মাই, বুঝছো নি? ওই, ওই, আমি নানি গো মাই, কাইল ভালা অই গেছি। দূর হন তারপর তোর ফুয়া। ও হাতিম ভাই, হাতিম ভাই, দলিলি মাত আছে। হেই, দলিলি মাত কিতা লে? ও বা তুমি, কিতা রে ফুত জরুরি মাত, কও চাইন। না গো মাই, ইতা কথা হাতিম ভাই তালা কেউরে কওয়া যাইতো নায়, চলো। ইয়াল্লা, শোনবার কথা কি? তে তারা না অইলে কইতা, আইও, আমরার চকির তলে নানি, কইবে বইয়া বইয়া রে ভাই। না রে ভাই, চকির তলে যাইতাম নায়, আমরা আটি আটি যাইমু। হ্যাঁ। আইও। এই, এই, বাদ দেখ না, এই, এই, এক সিধায় আরো সিধারে মিলে যা, ইতায় কিতা মাত মাততা বে? তুমি ইতা বুঝবায় না, আও করো। আল্লাহ মালিক, না জানো কুন কাম বাড়ায় দয় গু ডালর বাচ্চায়। ভালো করে বাবা, আনছো তো বাবা, তুই ইচ্ছা তুই। না রে বাবা, এটা আমি বাজারে বাবা আনছি রে বাবা, বুঝছো নি? বইন, আপনার বাড়ি কই? জি, মানে? জি কিতা? আমার কথা আপনে বুঝছইন না নি? আপনার বাড়ি কই, বাড়ি কই? আফজল। আফজল, আফজল, কিতার আফজল? আমার ভাই, আমার ভাই। এ তুমি, ওই যে লইয়া আইছি। এই, এই, কিতা গো তুই গতবারই উড়ি না কিতা বলে? তুই কে কোনে? কিতা রে হাসিম? তুই কিতা আমারে চিনস না নি বে? বদলি গেলে নি? চিনি রে ভাই, অইলে আমি তুমার তানরে আর চিনতে পারতাম নায়। আমি রে ভাই বদলি গেছি, বুঝছো নি? প্রেম ভালোবাসা সবতা রে ভাই আমার মার লাগি রে ভাই। আর কেউর লাগি আমার কুনু প্রেম ভালোবাসা নাই রে ভাই। আমি বাজু গিয়া রে ভাই, আমি হকলতা উল্টে আইছি রে ভাই, বুঝছো নি? এ রে, তুমি ইতা কিতা কও? তুমি নু আমারে কথা দিছলায়, তুমি আমারে বালা পাও। ইতা বয়লা গান গাইছ না রে গো সুধাইর, ইতা গতবারর প্রেম, ইতা ওয়াজর ভান্ডারো দিয়াইছি। মেসাবে যে সময় কইছইন নানি মা বাপ ছাড়া আর কেউরে বালা পাইতায়, বেশি বালা পাইতায় মা বাপরে, ব্যস্ত যাইবা, বুঝছো নি? ইতার আমি অনেক ওয়াজর প্যান্ডেলো বালাই আইছি, খানো আমার লগ লইছ না গো ধর। এ রে, আমি নু তুমার লাগি বাড়ি তনে বারই আইছি, এখন আমি যাইমু কই? এই আফজল, ঘটনা কিতা বে? পয়লা তো তোর নাম কইলো খালি। মাতিস না, হুন খারাইয়া খালি। এই প্রতিবন্ধী মাতিস না তুই, এ মতই, মতই রে, তোর তো কুনু বইন নাই রে বা, তুই এক কাম করস না নে, উগদারে বইন বানাইয়া নাকি, হারামজাদি আইছে আমারে আটা কইয়া করতে পারে, সত্যি। অনে, অনে যাইবো কই রে বা, বড়ার উড়ি, সত্যি। তোর তো বইন নাই নাকি রে বা ভাই? এরে হুনো, আমার বালা ঘর থাকি সম্বন্ধ আইছে, ইটালিয়ান দামান। আমি হতা ফালাই তুমার লাগি আইছি, আর তুমি এখন কিতা মাতো? ইতা ফালাই ইয়াদ করে, ও খারাপ কাম, ওরা তো ফালাই জিনিস মানষে ফালাই দি। এক কাম করো, বেটার বাড়ি চাকরি রেখো না, ও বেগুক তো তোর লগে আর চাকরি তারা বাড়ি। কিতা বে? ইতা মাতের কুনু আগাগুড়ি বুঝলাম না, এ আফজল। কিতা মাতে বে? এ? এই, ও গুড্ডা ভাই, তুই আগাগুড়ি চাবাইতে না রে বা। এক কাম কর, তোর তো বইন নাই, না, না, তুই বাড়ি। হুন হাসিম, আমি যুদি বিপদো পড়ি, তে আবার তোর টান দিলাইমু না। আচ্ছা রে বাবা, দরকার লাগে কদিন বাদে দিলাইবে রে, অখন তুই লইয়া যা রে বাবা। আমার বিপদো ফালাইছ না রে বাবা, বুঝছত নি? আমি রে বাবা, আমার মার সেবা করতাম রে বাবা। লইয়া যা তুই। যা। ধরো। ইলা আর ভালো হইছে না, এখন আর ভালো যা। যা, ভিতরে যা। এই, এই প্রতিবন্ধী, যা, যা, যা। তুই আরো বেটা বুড়ি তুই ভালো লাগে। আমি জানো না নি, আমি বাজু গিয়া বদলি গেছি। তুই বাড়ি যা, তোর বাড়ি তোমার যা। ও আব্বা, আব্বা। আও বাবা রে। কই চলে আইলাই? মতন? জি। ই লগে কে বেটা? লগে ও আমার এক, হ্যাঁ? আমার এক মানুষ। তোর মানুষ মানে? বুঝতে নায় গো, না বুঝা চিল্লাইস না। আমার ফুয়ার মনো কর নেত্রী অইবা তাই। তুমি ইতা বুঝতায় না রে গো। ওই দেখো, নেতার বাপ, নেতার মতন কথা। ঠিকই আছে আব্বা, নেত্রী। এ, নেত্রী? সালাম আলাইকুম। ও আব্বা, ও আব্বা। নেত্রী না রে বা, আমি বুঝাইয়া কইমু নে তোমারে পরে। এখন আপাতত তানরে ঘরো নেওয়ার একটা ব্যবস্থা করো। ও নেত্রী ম্যাডাম, আপনার বিয়া শাদী অইছে নি? ওবা, কইলাম না তোমারে, বুঝছো না তুমি। ও বেটা, তে নেত্রী তোর লগে বিয়া দিলে? ইস, বাবা, বুঝছো না রে বাবা, তুমি খালি উল্টা পাল্টা মাতো। ও, মাতরাম, মাতরাম। চাচা, আসলে আপনে মনে হয় বুঝরা না, আমি একটা বিপদো পড়িয়া আইছি। জি অয় নেত্রী, ঠিক কথা কইছইন। নেত্রীন্তর বিপদ আপদ থাকে, কুনু সমস্যা নাই, আমার ফুয়া মতই আছইন, তাইন টেকনিকে ইতা বিপদ কাটাইয়া দিলাইবা। তুমি মুখখান বন্ধ করো চাইন। এ মতই, ও ফুরিরে সব বাড়ি বাড়ি বাকলে দিয়ায়। আমি তা কুন্তা বুঝি না। টেকনিক বেকনিক মারাইরা অনো আইয়া। হেই কিপটা কঞ্জুসর ফুরি। ই অইলা কি নেত্রী অবলা, আকি বিপদো পড়ছইন। চিল্লাইস না, আমার ফুয়া দিত নায়, আমার বাড়িত থাকবার জাগা দিব, তোর বাপর বাড়ি নি? আমি তোমার বাড়িত থাকতাম নায়। তোমার মতই লাগে মানে আমি বিপদো পড়বায়। মনো থাকে যেন। তে আমার বাড়িত থাকতে না, ঘরে দিকে যাও, বাদি বাপর বাড়ি মুখে যাইতে। আম্মা যার নেত্রী না, আম্মা, ম্যাডাম, যাও, ঘরো যাও, ঘরো যাও। যাও, ঘরো যাও। যাও, যাও, যাও। ঠান্ডা শরবত দাও, মে, যাও, নেত্রী, যাও, ঘরো দি যাও। বনাইর কপাল খুলি গেল, ঘরো নেত্রী আইছো। ও ভাইজি, ভাইজি। কিতা বেটা? ও ভাই, অনো ভাইজি, বও তুমি। বেটারি বও, অনো বেটারি বও তুমি। ও ভাইজি, আমি কেন কইছি তোমার সেবা করতাম, ভাই, ভাই। ইয়াল্লা। তোমার সেবা করতাম, ও ভাই, আমি বুঝছো নি? ও ফুত, কিতা অইছে? এরে, ও গো ভাইজি, আমি না নি ওয়াজো গেছলাম না নি। ও ওয়াজর মাঝে কইছো না নি, আস্তা জীবন তোমারে লইয়া মাথার উপরে ঘুরলে না নি। আমার বুলে গুনা মাফ অইতো না গো ভাইজি। কইছইন দিনে রাইতে সেবা করতাম। ওরে রাইত তুমি ঘুমাই যাও। নন্দু রুড়ি। না রে ফুত, ইতা লাগতো নায়। মা বাপে সব সময় বাচ্চার লাগি দোয়া করইন রে বাবা। না গো, নন্দু রুড়ি, তুমি বাবার লগে যুক্তি করতাম, আমার সেবা করবার চাই না নি। তাই না কান্দা লাগে বকতি তুমি শুনো। না গো ফুত, ইতা পারে না, পারে না রে বাবা, তোমার বাপ। ও ভাইজি, এখান কথা কও না মানে। আমি যে সময় তোমার পেটো আছলাম, তোমারে কষ্ট দিছি নি? বুঝ পাইছো নি কুন্তা? বাবা রে, ও ফুত, মা ছাড়া ই কষ্ট কেউ বুঝবো নি রে ফুত? এর লাগি গো ভাই, মনে হয় বললাম, এটা কইছেন মার নানি বাবার নিচে সন্তানর বে। না রে ফুত, পারে না, মা বাবা দুইজনর। ওই দুইজনর, তা তো নি বেটা, কিলা গুন্ডর গো ভাই। তাই যে বেটা তারা লক্ষ্য করতেন গো ভাই, বুঝছো নি? আর আবার খালি বেটি লিতা, বেটি লিতা। ই তো ওই বল গো ভাই। পারে না রে ফুত, বাপরেও মায়া করি মাতাইও। আচ্ছা কি? তে দেখি শোনা, তুমি কই গেলা? তোমার সেবা করতে ইচ্ছা বুঝিও না গো ভাই, বুঝিও না, বুঝছো নি? আমার পাগল, পাগল, আল্লাহ। দিল মজাইয়া মুর্শিদ নিজে এর দেশে যায়। ও মুর্শিদ। কই রে গো মন্তাজ ভাই, যে গান গাইয়া গাইয়া আইরা, ভালা আছো নি? ওই রে মনাই, তুই কিতা কররে? ওই তো। ওই তো কিতা বে, তুই তো রে ভাই আগর লাখান রইছস, তুইও পাতলা মিজাজর। আমি বড় টেনশনো আছি ফুয়া এগু লইয়া। কেনে রে গো মন্তাজ ভাই, কিতা অইছে? তুমার তো আবার এক ফুয়া, এক ফুয়ারে লইয়া অত চিন্তা কেনে? তুই কিতা বুঝবে, হি? তুই তো সরকারর খাইরে আর মসজিদো ঘুমাইরে। আমার এক ফুয়ায় আমার 100 ফুয়ার যন্ত্রণা দে। তে আর এক কাম করো, ফুয়ারে বুঝছো নি গলাত টিপা মারি মারি ফালাই দেও। এরে হুনো মন্তাজ ভাই, আমার এক ফুয়া বুঝছো নি, আমি বাপর কথা ছাড়া বুঝছো নি, হে এক কাইকু আগুয়ায় না। এই, মুখর পাওয়ার অফ কর। তোর ফুয়ারে আমি চিনি না নি? তোর ফুয়া অইলো কি গুন্ডা মটই, আস্তা গাঁও চক্কর দে আর বিলকিস মারে। এর চাইতে আমার আব্দুল হাসিম বউত ভালা আছে, কি বেলকি মাররা তান ফুয়া লইয়া। হ্যাঁ? বিলকিস, বিলকিস, ও মন্তাজ ভাই, অতদিন পরে বিলকিসরে কুন জাগাত দেখছো? ইট ভাট্টাত যে দিলে আগুন কান্দা ধরাইয়া রে। তাই জামাইর ঘর তনে বাপর বাড়ি আইছে না কিতা? মোর হুনগিরি ভাই, হি? আমি বাজাইরাম কিতা আর শালিন্দায় বাজাইরা কিতা? হিগুর মাত ইনো আনস কেনে? হিগুর লগে তো আমিও প্রেম করছি বে। হে? তুমারও প্রেম আছিল নি? তে আছিল না নি তে? তাই যে দাগা দিছে আমারে, হিগুর কথা ইনো মাতে, ই ভাট্টাত আগুন ধরাইরা এখানে মেহালা। তে আমার ভুল অইছে, আমার কম্বলো চাইরটা বাড়ি দেও। নাই, তুমার মাগনা কম্বলো আমি মাররা নায় রে বাবা। মন্তাজ ভাই, তুমিও আগর প্রেমর কথা মনো অইয়া আমারে ভাই বাবা কতটা ডাকরায় রে হুনো। তাইর হুরুতা-মুরুতা অইছে নি? তাও রে বেশরমিন্দার ফুয়া, ও মেহালা, তাইর ফুরির বিয়া গত শুক্রবারে খাইয়া আইছি, দামান লন্ডন থাকি আইছে মে। এরে মন্তাজ ভাই, ও ফুরি কইয়া মনো করছো, আমার ফুয়া মতইয়ে বুঝছো নি, মানব সেবা করে। এক ফুরি এগু কুন বিপদো পড়ছি নাকি, আমার ফুয়া বাড়িত নিয়া জাগা দিছে। হাছা নি? দুয়াই আল্লার, ও মে আল্লাহ, তে তো কার ফুরি বাগাইয়া লইয়া আইছে মে। দূর ও মিয়া, তুমি না বুঝিয়া চিল্লাও, তুমারে যেন কই ফাতাইতায়, তুমি কও আতাইতায়। আমার ফুয়ায় বাগাইয়া লইয়া আইছে না ফুড়ি, বুঝছো নি? আমার ফুয়ায় ফুড়িরে আনিয়া আশ্রয় দিছে, ফুড়ি কুন বিপদো পড়ছে। চিনো না, জানো না, হি কুন দেশর কুন আকাল ফুড়ি আনিয়া আশ্রয় দিছো। ও মে আল্লাহ, যেদিন বিপদো পড়বায়, তখন বুঝবায় কত ধানে কত চাউল অয়। কিওর বিপদ বা, বুঝলাম না। হায় রে হায়, ইতা তো বুঝতায় নায়। পয় পত্রিকাত দেখো না নি, ফুড়িন বাগি বাগি গিয়া কুন বিপদো ফালায় একো ফ্যামিলিরে। তুমি ইতা বুঝরায় নি, খালি তো আছো বিলকিস লইয়া মে। যাও, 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 ফুয়ারে ঠিক করিও। গিয়া কই কার ফুড়ি দিছে, তাইন আছইন বিলকিস লইয়া, বিলকিস মাররা। মন্তাজ আলী ভাইয়ে যেখান কথা কইয়া গেল, হাছা কথা। কিতা? বাজারে যে যাইতাম না বাড়ি মুখে? হ্যাঁ? বাড়ি মুখেউ যাই। আমি মাতিলাই, এর লাগি আমারে কেউ বালা পায় না, বাপেও বালা পায় না, ফুয়ায়ও বালা পায় না। দেখো চাই, গরুগুন না খাইয়া মরি যার, ফুয়ায় বন্ধনে দিত না, ইতা পারে না। খালি বানইলে আমার লগে কথা খেট খেট করতা। গরুগুনতা বন্ধনে দিলে তো গরু ঘাস খায় না, ইতা চিনইন না। কিতা করতে? ওই তো কিতা, গরুগুন নিয়া বন্ধ দিতা পারো না নি? বন্ধ তো আছইন, বাবা আছইন, তাইন দিবা না বন্ধ। বাবা আছইন, বাবায় না দেইন নি একদিন। হুনো মতই, আমার কথা হুনো না, আমি কিতা কই। তুমার আপদ গুতা আমার ঘর থাকি হরাইয়া নেও রে বা। আমি ইতা আর সহ্য করতাম পারতাম নায়। ও চাচি, ইগু আপদ নায় গো, ইগু ফুড়ি। বুঝছো নি? মানুষ বিপদো পড়লে মানষে সাহায্য করে না নি? ওই দেখো গো, ভাই, আর রয়ে, তার ভিতরে আল্লায় কত বুঝ দিছইন। আর তুমি আর আমি কত বুদ্ধিমান, কিন্তু তার লাখান নায়। হাছা নি? হে আড়ুয়া অইতো পারে, আমি তো আড়ুয়া নায়। আমি আড়ুয়া নায় গো চাচি, আমি বালা মানুষ। ও মতই ভাই, আমি বালা মানুষ না নি? মানষর সেবা করি। আমি ইতা কুনতা বুঝি না রে বাবা, আমার ঘর থাকি তুমার আপদ গুতা হরাইয়া লইয়া যাও গিয়া। ও চাচি, ইগু আপদ নায় গো, ইগু ফুড়ি। দূর গুলামর গুলাম, মুখ বন্ধ কর। অইছে রে, অইছে, অইছে, অইছে। তারে কুদাম দেওয়া লাগতো না। যাগি, তোর ঘরো লইয়া যাগি রে বা। আট। যাগি। আট। মাখালর ঘরো মাখাল অকল, দুয়ো মাখাল এখানো মিলছে না আমার লগে। ও মাই গো, কিতা বে? চরচরি না কিতা? এ বাতেশা! বাতেশা! আইরা! ও ভাই, আয় চাই। কিতা অইছে? বাবা, মা ফুয়া দেখি একলগে বারই আইলা। তুমারে কে ডাকছে? ও মাইজি, দেখছো নি? দেখছো নি, বেটার বাহাদুর চুরি। অততা না মাতিয়া, কিতার লাগি ডাকছো অখান কও আগে। ডাকছি অউ কারণেউ, আমার পিঠখান খাউজাইয়া দিতায়, কিতায় কামড়াইয়া বলা বলা করি দিছে। বলা বলা করবো নি? তুমার নিয়ত বালা না রে বাবা। মাইজি লাগতো না, আমি তুমার পিঠ খাউজাইয়া দিমু। তে আর আয় দে খাউজাইয়া, খালি নখ আড়াইস না, দেখিস। ও ন, যাই রে। দেখিস। দেখি, খাড়াও। দেখিস। চলো। ওয়াল্লা, ওয়াল্লা, ও ন বে। এই, ইলা নায় বে, এই। এ, ও ন, যাই খাউজাইয়া দিতাম লাঠি বাজু। এই গুলামর বয় যে লাঠি। দিলি মুইলা না, দেখ নখ আড়াইছে তোর বুয়া। ও দেখো নি গো মাইজি, এক ফাল দেখো নি গো মাইজি, বেঙ্গে ইলা বালা না গো মাইজি, বেটা যে না মানে উড়ু রইয়া বালা ইলা উচ্চ দিবে না, আমার রে বানি তো না গো মাইজি। ওই, ওই, যে সেবা করছত, আমারে একবারে ডাক্তারো পাঠাইছত, দেখতায় না ভাই পিঠখান উতলাইয়া। ওই, ওই, আমার ফুয়া বালা করলেও তুমার কাছে খারাপ অই যায়। দেওয়া দেই তো আরে। না রে বাবা, না, না, আর লাগতো না। যাও, যাও, তুমি তাইন ঘরো যাও। আমার গুয়া আলু আছে। দেখো নি, দেখো নি, বেটা, ওটা খালা আর ওটা। হরিজা, হরিজা মারি দিমু। খাও। ওয়াল্লা, ওয়াল্লা, দেখো যাইন জলে নখ আড়াই দিছে। কারবারির গুয়া নখ কুনু পাকলায় না, হ্যাঁ? ও সোনা মাই গো, মাই। এই, কই যাইতে? আমি বাজারো যাইতাম, নাটক দেখাত। নাটক আর আমি অনো খেলা দেখাত যাইতাম। আয়, খেলা দেখমু নি। না, না, আমি কটাই মিয়া নাটক দেখতাম, বাজারো যাইতাম। তুমি যাও। ও, ফুটবল খেলা খেলো না। না, না, যাইতাম নায়। কইলাম না আমার লগে আয়। কইলাম না যাইতাম নায়। আমি কটাই মিয়ার নাটক দেখতাম। বাজারর বাইদে সুন্দর একটা নাটক আইছে কটাই মিয়ার। নাম অইলো গি আমলন চেয়ারম্যান। কটাই মিয়ার নাটক আমলন নায় নি? আমারে যে মরণো রাখছো, যে ফান্দো ফালাইছো, কিতা করতাম আমি? ইতা আমি জানি না। তুমার আপদ তুমি গতো। হাতিম ভাই অনু কইলো, বাদে আবার দেখা করবো। তুমি তুমার মতো বুঝাইয়া দিও। ইস রে বা, এই আফজল, এই হুন, হুন, ইতা আড়ুয়ামি করিস না। এখন আমারে একটা বুদ্ধি দে চাই তুই বাইরে, ভালা করি। আমি অনে কিতা করতাম পারি? আমার গলাত তো রশি লাগাইছস। আমি কিতা কইতাম? তুমি জানো। ইস, এর লাগি মাইনষে কয় যে মাইনষের বালাই করিও না, বালাই করলেই বিপদ। মাইনষে কয় আমার বুদ্ধি নাই, তে আমি বুদ্ধি দিতাম কিলান? আরে বাবা, ইস, তোরে কিলা বুঝাইতাম রে আমি, আমি তো তোর কথায় গেইনো মরছি। মতই ভাই, হ্যাঁ। তুমি তুমিরে বিয়া করিলাও। দূর, দূর। আমি বইন ডাকি। বেবাটের বেবাট। আমি নানি তিন মাতর তুতো না, আমি বিয়া করিলাম নে। ও তুই কর, তুই কইরা না, তোর ঘরো তুই। আমি তুতো বা, আমি হেতে নয় যে লইম লুব্বান ওলা অই যিবো। আমি লইম লুব্বান, আমি তুতো বা, তুতো দুধ খাওয়া বাচ্চা নেই নি। আর আমারে ফান্দো ফালাইতে সময় এতিকান চিন্তা করতো না, তুমি যেন তুতো, তুতো। তুমি বালা মানুষ, এর লাগি তুমার গেছে দিছি। বালা মানুষ আমি, মনে কর রে বেটা। দাওগি, খেলা দাওগি, আমি বাজারো যাইতাম, ও নাটক দেখাত। আমার লগে খেলাত যাওয়া লাগবো। যাইতাম না? কইছি না খেলাত যাইতে। ও, আমলন চেয়ারম্যান এগু তে তৈ দিব বা। আমলন দিমু তোরে বালা করি কইলাম, আমলন চেয়ারম্যান দেখা এই খেলিমু। কথাই মার নাটক তো আমিও দেখিমে। তে আমি একটু সময় থাকমু। আও, খেলাত যাই। আচ্ছা রে বাবা, আচ্ছা। আও। আট, আট বাবা, আট। আমার ভাঙ্গা মনে দুঃখ দিয়া কি সুখ জানি পাইলে, বন্ধুরে তোর মনের সাধ মিটাইলে। ভাঙ্গা মনে দুঃখ দিয়া কি সুখ জানি, আমার ভাঙ্গা মনে দুঃখ দিয়া কি সুখ জানি পাইলে, বউ গো তোর মনের সাধ মিটাইলে। কে তুমার মন ভাঙ্গিলো? তুই ভাঙ্গিছস সাকি। আমার ফুয়া নেতা মতই আলী কই? এরে হুনো, তুমার ফুয়ারে তুমি প্রশ্রয় দিয়া দিয়া মাথাত উড়ায়, একদিন কিন্তু তুমি পস্তাইবায়। জাহানারা বানু, তুমি গাছ বলদ বেটি দিয়া জীবনে বুঝতায় না, বুঝছো নি? আমার ফুয়া নেতা মাথাত যদি উঠিয়া নাচে, বুঝছো নি? তাইলে আমার ফুয়া নাচবো, আমারে খেলতে দেও। মাথার মাঝে উঠিয়া নাচতো না নি? গুন্ডা বানাইতায়, বানাও গুন্ডা, কুনু সমস্যা নাই। হ্যাঁ, এখন বুঝিলায় তুমি, মাইনষে উঠিয়া কইবো, তারিফ করবো, মনাইর ফুয়া মতই আলী গুন্ডা, তারপরে অইবো নেতা। হায় রে কপাল, মাইনষে চায় মানুষ বানাইতো ফুয়া ফুড়িরে, তুমি কিতা কররায়? ওই আমি কিতা কররাম? আল্লাহ মাবুদ। মতই ভাই ঘরো নি বা, মতই ভাই? ও কিতা রে পুত? চাচা, মতই ভাই ঘরো নি বা? ও বাজান, আমার ফুয়া নেতা মতই আলীরে কেনে তুকাইরায়? কুনু দরকার নি রে পুত? জি অয় চাচা, একটা খেলার তারিখ ফালাইতাম, মতই ভাইরে নেওয়াত আইছি। ও হুন গো লতা বেচার ফুড়ি, ভাতিজায় কিতা কর, আমার ফুয়ারে খেলার সভাপতি মনে কয় বানাইতা, বুঝায় নি? আমার ফুয়া যেহেতু খেলাত গিয়া বসছে, মেলা পর্যন্ত গিয়া উঠিবো আমার ফুয়া, দোয়া করি। চাচা, মেলাত নায় বা, খেলাত নিতাম, খেলাত। চাচা, সভাপতি নায় বা, তানরে লইয়া খেলাত যাইতাম। ও বাবা রে, পুতরে ঘুরি ফুরি একটা, বুঝছো নি? আমার ফুয়া তো নেতা নানি, সারা গাঁর মাইনষে কয় খবর লয় নাই আমার ফুয়ার, ইতা বউত উপরেদি তার আত। জি অয়, জি অয়, বউত উপরেদি আত চাচা, এর লাগিউ নিতাম চাইরাম। ফুয়ার আতখান ধইয়া ধইয়া বাপে পানি খাইলাইও। ওই, ওই, আত ধইয়া পানি খাইবো, তুইও পানি খাই। বালা অইবো, বুঝছস নি? ফুয়া আমার বুঝতে অইবো। চাচা, মনে অয় পাইতাম না তানরে, তে আইলে কইন যে ফুবর বাড়ির বিছরাত যাওয়ার লাগি। আচ্ছা রে পুত, কইমুনে ফুবর বাড়ি বিছরাত যাইতো, আচ্ছা কইমুনে। আচ্ছা, যাই গি চাচা। ওয়ালাইকুম সালাম, যাও, যাও রে পুত। দেখলে নি গো, দেখলে নি? যা, ইনো মেলাইস না, যা, বাচ্চা একটা গিয়ালো। বাচ্চা। তুমি দেখো, বালা করি উবাই উবাই। এ বেটি, আজকে কি বার গো? না, আজকে সোমবার, মারা ঠিক না। বউ মারইন না। খালি হুয়াক করে করে জিও করলাম। এই লইলে নি গো ভাত? যাই গি যে গরু। আমার ফুয়া গেলা কই? ও, আসিম, দেখো রে বা, আমি বড় বিপদো পড়ছি। ও, তুমি তাইন বুঝো, বুঝো। আয় রে আব্দুল্লাহ। এই যাইও না রে বা তোমরা। আমরা আইয়ার, বুঝো তুমি তাইন। এই যাইও না রে বা। কিতা বে, তুমি তাইন কিতা অইলো? বালা আছো নি? বালা আছি, আমরা গপ করলাম। কিতা গপ করলাম? কতটা গপ আছে, তুই কিতা বুঝতে? তুমরার লাগি বার চাইতে চাইতে নাই, পেটো উক লাগি আছে, তুমরাও আইরায় নি। আমি রে বেটা জরুরি বিষয়ে মাতো লাগিয়া দেরি অই গেছে। কিতা বা অত জরুরি বিষয়? আছে রে বা, আছে, আছে। ও বা মতই ভাই, হাতিমে আমার বইন গুতালে বিয়া করবো নি? ফুলি গুতায় প্রেম কলিয়া দে কত্তর মাঝে পড়তে। হে বিয়া করতো না, হ্যাঁ? তার বাপে বিয়া করা লাগবো। দেখিলে বা তুনা, অখন দং করিও না। পুয়ায় প্রেম করছে আর বাপে কিতা বিয়া করবো নি? মেইন বেজালি তো বেটা অইলে তুই, তুই তো লাইন লাগাইয়া দিছস। হে আর বার খিলা দিল? আরে দিব না, তার আত্মীয় লাগে না নি, হে তো ই লাইনটা লাগাইয়া দিয়া বেজাল লাগাইছে। আমি কিতা এমনে দিছি নি? তারা আমারে যতটা আইসক্রিম খাওয়াইছে। ও, রাখ তোর আইসক্রিম র, হিবাইদি সময় কিবা যার গিয়া, আয়, হনো যাই। অখন রে বাবাই বুঝলাম, আমি কি অন্যায় করছি। বুঝবায়, বুঝবায়, বুঝছো নি? যাই হোক রে ভাই। তোমরা থাকো না, থাকো, আমরা আইয়ার। অইছে যাও, আমরা খালি থাকমু নে। আর খাইমুলা খাইয়া আমলাল গেতে আইও। পাগল খানো। তাই শুনো, আন্দুরি। কিতা লাগি আমারে বিপদো ফালাইছস? কইলা কিতা কইতে কইলা, সকাল কইলা আর ঘটনা। আচ্ছা রে, তুমিও তো নিমক হারাম অইলায় কিলা? আর ইলা মাতরায় কিলা আমার লগে? তুই আমারে নিমকহারাম করছস নি, তুই নিমকহারামর লাখান আইলে কিলা তোর মা বাপ থইয়া, খারাপ খানোর? আমি মা বাপ ফালাইয়া আইছি একমাত্র তুমার লাগিয়া। ভুল করছস না, দুরুড়ি। বাড়িত যাও গিয়া রে, মা বাপর মনো কষ্ট দিলে না নি, আল্লায় মাফ করতা না। আমি ওয়াজো উঠছি বে, দুরুড়ি। এরে হুনো, আমি ইতা কুন্তা বুঝি না, তুমি আমারে বিয়া করাও লাগবো। অত সুজা নায় গো সোনা দুরুড়ি। আগে তোর মা বাপরে না নি আমরার বাড়ি পাঠা। আমার মা বাপে যুদি মানইন না নি তে বিয়া করমু, নাইলে চিরকুমার গো মাই। আচ্ছা, অখন তুমার শেষ কথা নি? আমার অখানউ শেষ কথা, আমার তো কথা নাই গো মাই, আমি গেলাম গি। সত্যি। কান্দো কেনে? মতই ভাই, আমার লগে বেইমানি করিলাইছে। কিতা বেইমানি করতে? এই, তুই জানোস না নি আমার লগে কিতা বেইমানি করছে? হে আমারে বালা পাইছে, আমার লগে প্রেমের অভিনয় করছে, আমি তার লাগি আমার ঘর থাকি বারই আইছি, আর এখন হে আমারে কয় বিয়া করতো না। আরে বইন, দুনিয়াত প্রেম ভালোবাসা বলতে কিতা কুন্তা আছে নি? কেনে থাকতো না বা মতই ভাই? হ্যাঁ, কিছুটা অইলো গি মায়া, মহব্বত, আর বাকিটা অইলো অভিনয়, বুঝছত নি রে বুকা? বুঝছি মতই ভাই, ও হাতিমে মনে কয় আমার ফুফুর ঘরর বইনর লগে অভিনয় করছে। হ্যাঁ, বুঝতো নি? অয় ভাই, আমার লগে অভিনয় করছে, কিন্তু মতই ভাই, এখন আমার কিতা অইবো? কিতা আর অইবো? হুনো, তুমার লাগি সব দরজা জানালা যুদি বন্ধ অই যায়, তুমার মতই ভাইর ঘর খুলা আছে 24টা ঘন্টা তুমার লাগি। আও, বাইর লগে আও। আও, এ আয়, তুই তোর বাড়ি যাইবে। আয়, কবো না, আয়। আয়। আজুয়া, আজুয়া। এই, তোর ফুয়া ইগু গেল কই গো? আমি কিতা কইতাম, তুমার ফুয়া গেল কই? হ্যাঁ? আমার ফুয়া, তোর ফুয়া ইগু গেল কই? ফুরি যে লইয়া বাড়িত আইলো। ও সোনা মা, ইগু দেখরায় নি? অতদিন তুমার নেতা ফুয়া, অখন আমার ফুয়া অই গেছে না নি? আচ্ছা রে, চিল্লাইস না, আল্লার বাস্তে মুখখান তো অফ কর, বুঝছস নি? অবরোধ দে মুখর মাঝে। আচ্ছা হুন, এই, ই ফুরিগু কে গু বে? ফুরিগু কে? আমি কিতা কইতাম? তুমার নেতা ফুয়ারে জিকার করো, ই ফুরিগু কই থাকি লইয়া আইলো? হায় রে, মাখাল রে, হেই, আমি বাপ অইয়া তারে কিলান জিকা করতাম ফুরির বিষয়? তুই মা, ফুয়াইন্তর মায় মাতে, বুঝছস নি? তুই মাত বিষয় আসলে কিতা? যেলাখান বাপ, অলাখান ফুয়া। এরে হুনো, আমারে দুষী করিও না। নেতা তো তুমি তারে বানাইছো। তো বানাইলাম করি, অউ কাম ঘটাইতো আছিল নি হে? ওই তে আনবো না নি তে। তুমি তারে প্রশ্রয় দিয়া তো মাথাত তুলছো। এর লাগি তো সুযোগ পাইয়াও লইয়া আইলো। হায় রে আল্লাহ রে, ফুয়া অতার লাগি তো একটু হুয়াক করছি। অখন যত বড় কাম ঘটাইলো আমার, ইজ্জত শেষ মনাই। অখন সামাল দেও। কিতা সামাল দিতাম গো ধন, বুঝছস নি? তোর ফুয়া মতইয়ে মনাই মিয়ারে বেতালো ভরাই দিছে। বেতালো পড়ছো তুমার দোষে, গুমো গুতা খাইছো। ওই, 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 ওই গো বইন গো, গুমো গুতা কলান মারছে আমারে হিং দিয়া। অখন কও কিতা করতায়? কিতা আর করতাম, দেখি চাইন ফুরি যেগু লইয়া আইছে। কুন বেটার ফুরি, ফুরি আর লাঙ্গাত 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 করিয়া যে আইলো। আমার ফুয়ার লগে আইয়া বিপদো ফালাইলো। অখন দেখি ফুরি অগুর মা বাপ কেগু, কিন্তু কে বাক করতে পারে না, মনাইর ইজ্জত শেষ দায়। যাও, আটেরি দেখো গিয়া ফুরির বাপ কে মা কে। ও দেখি, দেখি, ইয়া আল্লাহ, গাঁওর মানষে ইজ্জত দিতে আর ইজ্জত নাই। বংশ পরিচয় কে, অখান ভালা করি জানিয়া আইও। আইমু গো ধন, তুই আর আঙ্গুল মারিস না। অখন আঙ্গুল দিলাইছি, উচিত কথা। ও আচ্ছা, কই যাইরায়? না রে পুত, বাজারো যাইরাম। ই রইদর মাঝে বাজারো কেনে যাইরায় বা? যাইরাম রে পুত বাজার করাত। বাবা মতইয়ে নানি নেত্রী একজন বাড়িত আনছইন। অউ কইলাম তে গিয়া মুরুগ উরুগ লইয়া আই। নেত্রী? নেত্রী কে বা? মতই লইয়া আইছে। ইতা বুঝতায় না রে পুত, আমার ফুয়া মতই আলিয়ে মতই টেকনিকে লইয়া আইছে, বুঝছো নি? তার নেত্রী জেঠা মেসার বাড়িত যাইন না, মনাই মিয়ার বাড়িত আইছে। ইতা কিতা কইরায় রে বাবা, বুঝিয়ার না। মতইয়ে যেদিন ফাঁসাইবো এদিন বুঝবায় নে। যাইয়ার গি রে বাবা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আর সালাম করি কিতা করতায়? মানষর বালা ইতা তুমি জীবনো দেখতায় পারো না রে বাবা। দেখবায় কিলা? তুমার বাপেও দেখতো পারছে না, তুমার বাপেও দেখতো পারছে না মানষর বালাই। যাও, আমার ফুয়া নেত্রী লইয়া আইছে বাড়ি। জানোস নি, তুই রে বা আসলে বড় ভুল করছস। আমি আবার কিতা করলাম? তুমি তান খালি আমারে দুষলায়। ও আফজল, আমার লাগি অলা এগু সুন্দর ফুড়ি মিলাই দিতে পারস না নি রে বা ভাই? দুল লাগাইও তো না, অখন দমকল তো হয়নি। অখন আমি কিতা করতাম অখান কও। তুমি বেজালি, তুমি বেজালটা শেষ করো। জানোস নি, মতইর ঘরো জাগা দিয়া মতইরে ফালাইছে তারা বিপদো। ইনো বিপদর কিতা অইলো? তাইন বালা মানুষ, এর লাগি তান গলো জাগা দিছি। অনে কিলা কিতা করা যায় রে বা, অখান মাতি। আমার ভাই মাথায় কাম করলাম না, বুঝছো নি? তোমরা যদি একটা বুদ্ধি দিতায়, তে অইলো অনে, বুঝছো নি? খালি মাথায় কাম না করলে তো অইতো নায়। ও একটা ভাবো আগে। সবতা বুঝিয়ার, খালি মাথায় কাম করের না। পুলিশ তো ভালোই আছে, এখন আমি কিতা করতাম? তোমরা কও চাইন। আমার তো কিচ্ছু করার নাই। বুঝছো নি? তোমরা যদি জাগা দিতা কেউর ঘরো, তো ই ঘরো গেল না অনে। হকল বেড়া লাগাইয়া অনো আজাইয়া আমরা। একটা ভালোবাসার পুতির ফল, আদলে দিলাম গলে তাল, ও মন হলে সুখেতে লব চিরকাল। আমি দেখছি না, আমি বাজারো যাইতাম। বাজারো কিতা? নাটক দেখাত, আমলন চেয়ারম্যান। আচ্ছা, আমলন চেয়ারম্যান বাদে দেখবো নে। মতই ঘরো যে আনিয়া দিলে, ইগু তোর বইন নি? ইয়াল্লা, লাগে চিনে না। কতবার কইতাম, ইগু আমার বইন। পয়লা সকারে ফু, পয়লা সকারে পুর, ফুপুর, গ, র, আর র। ফুপুর ঘরর বন, বইন। ফুপুর ঘরর বইন। আচ্ছা রে বা, ও আফজল, বাইরে ওলা তোর কত ফুপুর ঘরর বইন মিলিয়া দেস না কেনে রে বা? আমি তো কইনা তুকাইয়ার, বিয়া করতাম। ইয়াল্লা, আর নাইলে ভাই ফুপুর ঘরর বইন। আচ্ছা, আমি ফুপুরে কইমু নে, এগু ফুলি জন্মাইতা, বাদে তোর গেছে বিয়া দিলাইমু। কুনদিন ফুপুর ঘরর বইন অইবো আর কুনদিন বড় অইবো আর কুনদিন বিয়া দিবে? যেদিন অইবো, ওদিন বড় অইবো, আর ওদিনউ বিয়া দিলাইমু। দূর সিধার ঘরর সিধা। আমি সিধা নি? সিধা অইলে কিতা ও মতই ভাইর ঘরো নিয়া দিতাম পারলাম অনে নি? আব্দুল আজিমরে দুলাভাই ডাকমু, সুমিরে বিয়া দিয়া। তুমি পাগল। কিতা চিন্তা কররায়? তুমি আইছো। তা চিন্তা করলাম অখানো যে ফুয়ারে পত্র দিয়া দিয়া জীবনে বউত বড় ভুল করিলাম না। ভুল করছো না নিতে। চিন নাই পরিচয় নাই, কয়দিন ফুড়ি এগু লইয়া আইলো, আর তুমিও দিলাইলায় জাগা। আব্বা। বাবারে, পুত, হুন আমার কথাখান। ও ফুড়িগুরে বিদায় কর। আর নাইলে আমরা কুন বিপদো পড়মু, চিন্তা করি পাইতে নায়। এরে, চাচি ইতা কিতা কইন? ওই গো মাই, তুমার চাচিয়ে ঠিক কথা কইছইন। কারণ অইছে বেটি, ভালা মানষর ফুড়ি কুনুদিন বাড়ির তনে বারইয়া আয় না, মা বাপরে ফালাইয়া। তুমি তুমার বাড়িখান্দাত যাওগি রে ফুত। আব্বা, তুমি ইতা কিতা কও বা? মতই, তুমি আমার এক ফুয়া, তুমারে হুরুত্তনে মায়া করি করি মাথাত তুলি দিছি। এই বুঝিয়া যে তুমি যা মন চায় ইতা করবায়, ইলান অইতো নায়। তুমি ফুড়িরে কুন জাগার তনে লইয়া আইছো, ফুড়িরে নিয়া তাইর বাড়িত দিয়া। মাই গো, মা বাপর মনো কষ্ট দিয়া কুনুদিন কুনু ফুয়া ফুড়ি সুখী অইছে না, আর অইতো পারতো নায়। তুমি যাওগি তুমার বাড়িত, আল্লাও খুশি অইবা, তুমার মা বাপও খুশি অই যাইবা। যাও, বেগান অই যাও। যাও, যেখান তনে ফুড়িরে লইয়া আইছো, অখানো নিয়া দিয়াও। যাইরাম রে বাবা, যাইরাম, যাইরাম। বুঝাইন লাগতো না আমারে। তুমি তাইন খুশি তো? খুশি তো তুমি তাইন? হাঁটো। চাচি, চাচা, যাইয়ার গি। যাও গো মাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সালাম। জাহানারা, এক ফুয়া জীবনে বুঝছি না ইলা নই। হুরুতনে মায়া করি, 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 করি মাথাত তুলছি বড়িয়া। অলান আমারে গুমো গুতা দিল। গররা। বুঝলাই, কিন্তু দেরিতে বুঝলাই আপনে। কই যাইতা উড়াতাড়া করিয়া? জরুরি কাম আছে, তুমারে কইতাম কেনে? তুমার তো কত দরকার রে বাবা। দরকার না নিতে, আমি দরকারি মানুষ, আমি বিপদো পড়তি, মরতি। কিতা বে আড়ুয়া আড়ুয়া, তুই তো কেনে মরছো? তো না আমার সামনেউ তো খাড়া। ই কালা, ই কালা নায় রে ভাই, আমার ভিতরে দে টেনশন। তোর ভিতরে টেনশন? দূর পাগলর পাগল। পাগল কইও না, পাগল কইও না, আমি বালা মানুষ। তোরে মাতাইয়া আরো বিপদো পড়ছি রে বা, তুই পাগল নায়, তুই বালা মানুষ। যাইয়ার গি রে বাবা। যাইয়ার গি রে বা অখন। অখন যাওগি কেনে? আমার টাইম নষ্ট করছইন। বইন, অখন কও চাই আমি কিতা করতাম? ভাই, আমি ভুল করছি। আমি চিন্তা করছি আমি বাড়িত যাইমুগি। আচ্ছা, আফজল ভাই কই? অনুগো বইন, আমি আইছি, বুঝছস নি? কিতা দরকার কইলা? তাই আবার কিতা কইতো? আফজল, সুমিরে নিয়া সুমির বাড়িত দিয়া আয় রে বা ভাই। মতই ভাই, তুমার কথা আর কিতা কইতাম? তুমি আমারে যে সম্মান দিছো, নিজর বইনরে মাইনষে ইলা সম্মান দেয় না। যাইগি মতই ভাই। ইতা কিতা কও তুমি? মানুষ তো মানুষরে সাহায্যই করতো। ঠিক কইছো মতই ভাই, কিন্তু আইজ তনে মনে করমু তুমি আমার মার পেটর আপন একজন ভাই। আয় গো বইন, দেখি। যাইরাম গি ভাই। খাড়াও, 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 খাড়াও। কিতা কইছো? আপন মার পেটর ভাই, আমি মতই নায় নি? ভাই যেবলা কইলিছো, তে ভাই অইয়া বইনর লাগি কিতা করতাম পারি। দেখো, মতই টেকনিকে কিতা করি। কিতা করবায়? টেকনিক। মতই ভাই, টেকনিক কিতা বুঝলাম না রে বা। আমিও বুঝিয়ার না রে বা, টেকনিক আবার কুনটা? ওবা, মতই টেকনিক, সবের বুঝার মতন ক্ষমতা নাই, জ্ঞান ধারণা নাই। আফজল। কিতা? সুমি, তুমি তাইন দুইজন আমার লগে আও, তুমরা আমার লাগি অপেক্ষা করো, দেখো মতই টেকনিকে কিতা করি। আও, আও। অখন আবার কই যাইতায়? আট বেটা। মতই ভাইয়ে খালি টেকনিক টেকনিক করে, কুন টেকনিক লইয়া খাড়া অইলো? আও, বাতেশা বানু, ও বাতেশা বানু। আইরাম। ও ভাই আও। আসসালামু আলাইকুম মনাই ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ ভাই, ভালা আছি। ঘটনা আমি একটা ঘটাইছি। কিতা ঘটনা ঘটাইছো নন্দুর ফুয়া? তুই মুখ বন্ধ কর। এরে বাতেশা বানু, কইন্যা নু এগু দেখিলছি। খালা কি তোমার লাগি দিবা? না বেটা ভাতিজা, তোর বাপে তোর লাগি কইন্যা দেখছইন। আলহামদুলিল্লাহ, আমার মনর আশাখান পূরণ অইবো। ওটা ভাতিজা আসি, তোমার এর মধ্যে কুনু আপত্তি আছে নি? আমার আপত্তি না। আমার আপত্তি আছে। কও নু। এই চুরা বাচ্চা, তুই নু ইয়া কুফা লাগাস কেনে রে? তোর আবার কিওর আপত্তি, হ্যাঁ? এ বেটা, তুই কিতা কইতে চাইরে রে? হুনউক্কা, হাসিমরে বালা পাইয়া আমার বইন আইছে। আর অনে তুমি তাইন কিতা কররায়? হাসিমর লাগি কইন্যা দেখরায়, নায় নি? কিতা রে হাসিম, হ্যাঁ? মতইয়ে যেতা কর ইতা কিতা ঠিক নি? ইতা ওয়াজর আগে বালা পাইতাম রে বাবা। এই, অনে কিতা বালা পাস না নি? ও ফুত হাসিম, ইতা যেতা হুনরাম ইতা হাছা নি রে ফুত? ওই গো জাতি হাতা, তালা নানি একজনে আরেকজনরে বালা পাইন, বালা বাতাবাতি করছইন, আমি সাক্ষী। বাতেশা বানু, তুমার ফুয়া ই কামটা কেনে করলো, একটু বুঝো চাই, না আমি বুঝতাম? এরে উঠো, আমি নানি ওয়াজো গিয়া উঠছি নানি, কেউ যদি মাইজির মনো কষ্ট দিলাইন নানি, তে আমার বালা অইতো নায়। ও আমি রোজ না মাইজির মনো কষ্ট দিতাম না করি নানি। আমি তাইরে কইছি, "তুই যেতা ভাই যা, মরগি যা, আমি আমার মাইজির সেবা করমু।" হুনো, আইজ তুমার কাছ থাকি আমি শিক্ষা লইলাম, সত্যিকারের প্রেম ভালোবাসা একমাত্র মা বাবা ফ্যামিলির লগে। না বেটি, শুধু ইনো সীমাবদ্ধ না, ভালোবাসার কত কিসিম আছে। আমরা ইনো বিয়া ঠিক করছি, অইলে ফাইনাল করছি না, ফাইনাল তো করমু তুমার লগে। এবলা কও, তুমি রাজি নি? তাই রাজি অইতো না কেনে? তাই রাজি অইবার লাগি তো ঘর থাকি বারই আইলো। কও না, ও তো রুড়ি লাগ খুশি নি?